เนี่ยคือดอกที่ประมาณแก่จัดๆ นะครับ เอาดอกแก่นี่ระดับนี้ไปทำเชื้อ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า ขอแต่ว่าให้เห็นมีเชื้อโผล่ขึ้นมาในช่วงฝนตก อากาศชื้นๆ มีเชื้อขาวๆ รอบๆ โคนต้นก็โอเคแล้ว ปฏิวัติตัวเนาะ ครับ เนี่ย อันนี้เป็นไข่เห็ดระโงกนะครับ เมื่อกี้ผมก็เก็บอยู่นี่ เห็ดเผิ้งเหลืองนี่ เขาก็เกิดนำกันนี่แหละนะครับ เกิดนำกัน นี่มาดูต้นนี้ อีกต้นหนึ่งนี่ก็เกิดใหม่ 10 กว่าต้นนะ ที่เกิดใหม่ นี่เป็นเห็ดระโงกครับ เห็ดระโงกที่เกิดใหม่ต้นนี้นะครับ นี่เห็ดเผิ้งเหลือง อยู่โคนเหง้าครับ เขาเกิดด้วยกันนะครับ เขาก็เอาไปกินคนละแบบ